హాయ్ అందరికీ. మీరు ఎప్పుడైనా ద ర్యాబిట్ లీవ్స్ ఇన్ ఎ హచ్ లేదా హీ బిల్ట్ ఎ హచ్ ఫర్ హీస్ గినీ పిగ్స్ అనే మాటలు విన్నారా? ఈ హచ్ అనే ఇంగ్లీష్ పదం అర్థం తెలుగులో ఏంటో ఎలా వాడాలో ఈ వీడియోలో మనం తెలుసుకుందాం. లెట్స్ బిగిన్. దీనికి డెఫినేషన్ ఏంటంటే ఏ బాక్స్ ఆర్ కేజ్ ఫర్ ర్యాబిట్స్ ఆర్ స్మాల్ యానిమల్స్ అని. అంటే కుందేలు, గినియా పిగ్ వంటి చిన్న జంతువులను పెంచే చిన్న గూడు లేదా బాక్స్ లేదా చిన్న గిడ్డంగి అనే వర్డ్తో చెప్పచ్చు. అంటే చిన్న జంతువుల గూడు అని చెప్పొచ్చు, లేదంటే ఒక్కో సందర్భంలో కిచెన్ లేదా డైనింగ్ రూమ్లో ఉండే అల్మరా లేదా కబోర్డ్ని కూడా మనం ఈ హచ్ అనే వర్డ్తో చెప్పొచ్చు. దీనికి ఎగ్జాంపుల్ చూస్తే ద ర్యాబిట్ లీవ్స్ ఇన్ ఏ వుడెన్ హచ్ అంటే కుందేలు చెక్క గూడులో ఉంటుంది అని అర్థం. వీడియో నచ్చితే లైక్ చేయండి. మరిన్ని వీడియోస్ కోసం ఛానల్ని అయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.